นี่ก็เป็นเตรียมพร้อมสิฟ้อนได้พี่น้อง ได้ใกล้เวลาแล้วสิฟ้อนลงไปวัดป่าได้งานบุญประจำปี งานบุญประจำปี โอ้ 2 โมงกว่าเลย 2 โมงใกล้จะครึ่งแล้ว ใกล้จะครึ่งแล้ว นางงามเพิ่นก็เตรียมพร้อมสิฟ้อนละ นี่นางงามมาหลายบ้านหลายเมืองได้มื้อนี้ สิแห่อยู่บริเวณเฮือนท่านพ่อใหญ่อ้วน บ้านอ่างคำนะ จะแห่ไปวัดป่าบ้านอ่าง บุญบั้งไฟมื้อนี้ วันที่ 9 ได้มื้อนี้แห่บุญบั้งไฟประจำปีของไทบ้านนาอ่าง นางงามก็หลายบ้านหลายเมืองได้มาร่วมงานบุญบั้งไฟประจำปีของไทบ้านนาอ่าง ผู้ข้าป๋าทองคำพาชม มื้อนี้พามาชมงานบุญประจำปี งานแห่บั้งไฟจากบ้านอ่างไปวัดป่าเด้อมื้อนี้ คนก็หลายพอสมควรได้อมื้อนี้ มีครับฝรั่งได้เพิ่นมา โห ฝรั่งก็มาด้วยเด้อ สวัสดีครับ ฝรั่งก็ชาวต่างชาติเพิ่นก็มาได้ อันตัวนางเถิงว่าง่าย เอาก็ให้ไปเลยดิ ค่าปรับ 10 บาท ตัวนางเถิงเพิ่นได้มามีส่วนร่วมมากับเมียเพิ่น เมียเพิ่นเป็นนางงามเด้ นางเถิงเนี่ยเมียเพิ่นเป็นนางงามได้มาฟ้อนงานบุญประจำปีของไทบ้านนาอ่างว่าง่าย ยังบ่ได้เวลาได้ สักหน่อยนี่สิได้เวลาฟ้อนสักหน่อย 2 โมงครึ่งได้สิ แต่ว่ายังท่ารถแห่ยังบ่มาได้ รถแห่ยังไม่มาเลย เลยท่ารอรถแห่มาฮอดซะก่อนนะ อันนางงามก็เตรียมพร้อมแล้ว นางงามนี่ พร้อมสิแห่แล้วนางงาม หลายบ้านหลายเมืองมามื้อนี้ มาเป็นส่วนร่วมของงานบุญประจำปีของไทบ้านนาอ่าง งานบุญบั้งไฟประจำปี ผู้ข้าป๋าทองคำพาชมคนบ้านอ่างได้ เอาภาพเหตุการณ์เขาเจ้าสิแห่บุญบั้งไฟลงไปวัดป่า บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้มื้อนี้ วันที่ 9 และกลางเว็นก็สิมีอันหมอลำซิ่งเด้อมื้อนี้ อยู่วัดป่าบ้านอ่าง ตำบลนาตาล มีหมอลำซิ่งได้ กลางคืนมาก็สิมีมวยคู่หยุดโลกได้ สงัดน้อย แหลมฟ้าผ่า ชกกับ อบต. ยูนได้ เพิ่นว่าสิน็อก อบต. ยูน ยก 3 เด้อมื้อนี้ กลางคืนนี่พี่น้องเด้อ งานบุญบั้งไฟบ้านอ่าง ตำบลนาตาล ผู้ข้าป๋าทองคำพาชม ตัวนี้เอาภาพพระเจ้านางรำนางงามเพิ่นนั่งท่านั่งรอให้มันถึงเวลา ว่าง่าย ถึงเวลาแล้วก็สิไปฟ้อนไปแห่ลงวัดป่าพุ้นละ นี่สักหน่อยนี่ละ สักหน่อยก็จะได้ฟ้อนลงไปบริเวณวัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย งานบุญประจำปี ปีหนึ่งก็สิมีเทื่อหนึ่งได้งานบุญประจำปี มีสอยดาวพร้อมได้มื้อนี้ สอยดาวก็มีได้ อยู่วัดป่าบ้านอ่างมื้อนี้มีฮอดสอยดาว นางรำนางฟ้อนเพิ่นก็ยังยืนคุยกันอยู่นั่นมื้อนี้ ยังบ่ถึงเวลาเนาะ ก็เลยยืนท่า ยืนท่า ข้าป๋าทองคำพาชมก็เลยเอาภาพเหตุการณ์งานบุญวัดป่า อยู่เฮือนพ่อใหญ่อ้วนมาให้เบิ่งมาชม